ต่อแต่นี้ไปก็ให้ตั้งอกตั้งใจฟังเด้อ อุตส่าห์พยายามมาจากทางไกลหลายแห่ง ซึ่งมาร่วมกัน คือวันนี้โดยเฉพาะพวกนับถือพุทธศาสนา เพิ่นถือว่าเป็นวันสำคัญอย่างหนึ่ง ซึ่งพระพุทธองค์เคยได้บำเพ็ญพุทธกธรรมมาหลายต่อหลาย ตอนสุดปัจฉิมชาติของพระพุทธองค์ เพิ่นมีวันเกิด มีวันปรินิพพาน วันตรัสรู้มื้อเดียวกัน ซึ่งห่างกันไกลอยู่ แต่แล้วมาบรรจบครบรอบอยู่ในปีเดียวกันหมด ก็เลยถือว่าเป็นวันสำคัญ วันอัศจรรย์ บรรดาผู้ที่นับถือพุทธศาสนาในสถานที่ต่างๆ บ่ว่าแต่ประเทศเฮา ต่างประเทศซึ่งนับถือพุทธ เพิ่นก็ถือว่าเป็นวันสำคัญ ต่างคนก็ต่างอุตส่าห์พยายามมาจุดใดจุดหนึ่ง แล้วแต่ความสามารถ ผู้อยู่ใกล้วัดใดก็ไปได้ มีดอก ถือดอกไม้ธูปเทียนมาคารวะ มาระลึกคิดถึงคุณของเพิ่น ถึงแม้ว่าพระพุทธองค์เพิ่นสิล่วงลับดับขันธ์เข้าสู่ปรินิพพานไปแล้ว แต่คุณของพระพุทธองค์ยังมีที่เป็นประโยชน์แก่เฮา แก่บรรดาสัตว์โลก เทวโลก พรหมโลก ตลอดถึงหมื่นจักรวาล หลักธรรมคำสอนของพระพุทธองค์ก็ยังคงนิ่งอยู่ตลอดกาล เพราะเพิ่นประพฤติปฏิบัติ รู้ถึงเหตุถึงผล รู้ถึงความเป็นจริง คำว่าพุทธะก็ว่าเป็นผู้รู้จริง คำว่าจริงในที่นี้บ่แม่นจริงมื้อนี้มื้อวาน จริงมาจักกัปจักกัลป์มาแล้ว ฉะนั้นเพิ่นจึงได้ถือว่าเป็นวันสำคัญในวันเดียวกัน แต่ว่าตามประวัติของพระพุทธองค์น่ะยาวแต่ยาวล่ะ แต่เฮามาถือว่าเป็นวันวิสาขบูชา วิสาขะหมายถึงเดือน 6 วันพระจันทร์เต็มดวงพอดี วัน 15 ค่ำ เวลาเพิ่นเกิด เพิ่นก็เกิดมื้อนี้ เวลาเพิ่นตรัสรู้ก็แม่นมื้อนี้ คล้ายๆ กับมื้อนี้ เวลาเพิ่นปรินิพพาน เวลาตายก็แม่นมื้อนี้ เลยเป็นวันเดียวกัน ก็เลยถือว่าเป็นของสำคัญ แต่ว่าถ้าหากมีปัญหาว่ามีคนอื่นเขาถาม เฮานับถือพุทธศาสนา ว่าพระพุทธองค์เพิ่นรู้อิหยังจึงได้เป็นพระพุทธเจ้า บรรดาชาวพุทธผู้ที่มาศึกษาในด้านพระพุทธศาสนา เฮาสิตอบเขาได้จั่งใด อย่างคนต่างประเทศ หรือคนอยู่หนแห่งใดซึ่งบ่นับถือพุทธศาสนา ตอบย่อๆ บ่ต้องตอบกว้างตอบไกลอิหยัง ก็สิว่าไปคนละรูประอย่าง แล้วแต่ความคิดความเห็นของแต่ละคน เพิ่นรู้อันใดจะได้เป็นพระพุทธเจ้า แต่ก่อนก็เป็นเจ้าฟ้ามหากษัตริย์ มีนางนักสนมบริวารมากมายก่ายกอง บ่เฮ็ดจั่งใดจะได้เป็นพระพุทธเจ้า เพิ่นรู้อันใด อันนี้บรรดาชาวพุทธควรสิรู้จักเด้อ ควรสิศึกษาให้รู้เรื่อง ว่ามาอยู่ซื่อๆ ก็สิรู้เอาโลด เพิ่นรู้อันใด เพิ่นตรัสรู้อันใด เพิ่นเอาธรรมะอันใดมาสั่งมาสอน แล้วเพิ่นได้ยังไปคือไปปรินิพพานคือตายอยู่ บ่แม่นแนวป้องกันตายเด้แนวมื้อนี้ อันนี้ควรคิดที่สำหรับบางคน แต่ความจริงพระพุทธองค์เพิ่นได้ประพฤติปฏิบัติฝึกหัดตัวพระองค์เองหั่นแหละ ไปศึกษาจากพวกดาบสต่างๆ อาฬารดาบส อุทกดาบส มันก็บ่เป็นแนวทาง ยังตกอยู่ในห่วงของโลกคือเก่า ค ความจริงเพิ่นพยายามสิยกระดับฐานะของจิตให้ขึ้นสูงกว่าโลก คำว่าโลก โลกะนี่แปลว่ามืดมนอนธการอยู่ซั่นล่ะ มืดไปด้วยความบ่รู้เท่า แต่ว่าตามภาษาธรรมะก็เรียกว่ามืดไปด้วยอวิชชา พระพุทธองค์มันมาแก้อวิชชา เอาตัวอออกแล้วเป็นวิชา รู้แจ้งว่าซั่น รู้แจ้งเห็นจริง แต่ว่าพวกเฮาที่บ่ทันรู้ก็เลยยังมีอวิชชาอยู่ทางหน้า มีตัวออยู่ทางหน้า ฉะนั้นหาวิธีการที่จะประพฤติปฏิบัติสร้างบารมี เพื่อสิอยากให้มีความรู้ รู้อันใดล่ะบัด รู้เรื่องของจิตใจ ซึ่งเฮามีอยู่ในตัวของเรานี่ ผู้ใดบ่มีใจ ก็บ่มีใจแล้วก็ไปทางบ่แม่นซั่นตั๊ว มีอยู่จิต มีอยู่ใจ ซื่อจิตซื่อใจนี่มันเอิ้นกันดอก ผู้หนึ่งก็เอิ้นว่าจิต ผู้หนึ่งก็เอิ้นว่าใจ ตามภาษาของเขา แต่แล้วก็คือความรู้ชนิดหนึ่งซึ่งสิงอยู่ในร่างของเฮานี่ สิเรียกว่าเป็นธรรมชาติรู้ชนิดหนึ่งก็แม่น อันนี้แหละมันแตกต่างกัน ถึงแม้ว่ามีรูปพรรณสัณฐานคล้ายกันก็ตาม เกิดมาจากบิดามารดาเดียวกันก็ตาม เป็นพี่เป็นน้องกัน หรือเป็นผู้น้อยผู้ใหญ่หยังก็ตาม ความต่างกันคือจิตใจ คือความรู้สึกคิดนึกอยู่ในหั่นน่ะ มีความยึดถือน้อยๆ สูงๆ ต่ำๆ มีความนับถือมากน้อยต่างกัน มีความหลงต่างกัน ฉะนั้นพระพุทธองค์เพิ่นมาแก้ความหลงของมนุษย์โลกนี่ล่ะ ทั้งเทวโลก ทั้งพรหมโลก อยู่ที่มนุษย์โลกในสวรรค์หกชั้น กามาพจรสวรรค์ก็หลงอยู่คือกัน อยู่พรหมโลก 16 ชั้น ฮอด 20 ชั้น ฮอดอรูปภพก็ยังหลงอยู่คือกัน หลงบ่รู้จริงนั่นแหละ แก้จริตนิสัยของบรรดาชาวโลกทุกๆ คน บ่ว่ามนุษย์และสัตว์ทุกประเภท ตลอดจนถึงเทวดาอินทร์พรหม ให้เห็นไปตามความเป็นจริง ซึ่งหลักความจริงมันมีอยู่แล้ว อันนี้พระพุทธองค์เพิ่นรู้ถึงความจริงอันนี้แหละ แต่ก็ถ้าพูดไปหลายมันก็หลาย ถ้าเห็นความจริงแล้วก็หายความสงสัย แล้วก็มาแก้จิตใจตัวเอง เฮาก็ฮู้จักอยู่ตัวว่าจิตใจของเราแต่ละคนมีจริตนิสัยแบบใด บางคนก็โกรธง่ายหายเร็ว บางคนก็ผูกโกรธอาฆาตพยาบาทจองเวรกันยุ่งเหยิงอยู่ ทั้งโลกก็ยุ่งกันอยู่ซั่นล่ะ ถ้ามีหลายๆ คนมาแหน่ก็ต่างกันโลด ฆ่ากันทำลายกัน มีเรื่องมีราวฟ้องร้องขึ้นโรงขึ้นศาล หนักเข้าก็เนียดอยู่ในโรง ในโรงเรือนจงเรือนจำ เนียดอยู่ซั่นบ่ได้ขาดจักเทื่อ เมืองไทยก็ได้ ทั้งๆ ที่นับถือศาสนาพุทธคือกัน ซึ่งพระพุทธองค์เพิ่นสอนไว้แล้ว ปาณา ทินนา ศีลห้า มีหมด ธรรมะสูงกว่านั้นก็สอนไว้หมด แต่แล้วก็ฆ่ากันเก่ง ยักยอกกันเก่ง เอารัดเอาเปรียบกันดี วางลูกระเบิดใส่กันแหน่หลายแหน่ หลายหลายอย่างหลายแบบ แหน่อยู่ในโรงในศาล แหน่อยู่ในคุกในตาราง ทั้งๆ ที่มีพุทธศาสนา ถามผู้ใดก็นับถือพุทธนั่นแหละว่า อันนี้ฝรั่งเขามาเห็นแล้วเขาหัวขวนหมด โอ้ย ถือพุทธมาคือเป็นเรื่องนั้นเรื่องนี้อยู่ว่าเศร้า เพราะหยังล่ะ ถือก็ถือซื่อๆ นั่นแหละโดยมาก อันศีลห้าก็ได้ซื่อๆ มันเราควบได้ดีปานหยัง ปาณา ทินนา กาเม มุสา สุรา แต่หังเฮ็ดอยู่บ่เซา เฮ็ดไปตามใจเจ้าของ บ่ได้เฮ็ดตามแบบของพระพุทธเจ้า เอาใจตัวเองเป็นใหญ่ บ่ได้เอาความถูกต้องในธรรมะ ซึ่งพระพุทธองค์เพิ่นสอนไว้แล้ว ได้ถือว่าบ่เป็นของจริง เจ้าของเนี่ยยังรู้จริงกว่า สิไปทำนองนั้น ก็เลยผิดไปจากศีลธรรม ถ้าทำตามแบบของพระพุทธองค์ เจ้าของว่าบ่มีเด้ มันสิยุ่งเหยิงแบบนี้ สิแหน่อยู่ในโรงในศาล แหน่อยู่ในคุกในตาราง ฆ่าตัวเอง ฆ่าคนอื่นหลายอย่างพันอย่างอยู่ แย่งชิงกันวุ่นวายอยู่ ซ้ำแม่นำตั้งกฎหมายไว้หลายๆ ก็บ่ได้เฮ็ดนำซ้ำตาม ก็ยุ่งกันอยู่ซั่นแหละ ปกครองกันหน่อยๆ หลายๆ มีเรื่องระหองระแหงกันอยู่เรื่อย เพราะอันไหนล่ะทีนี้ เพราะความคิดความเห็นของแต่ละคน ถูกอำนาจฝ่ายต่ำเขาแทรกแซง เขาส่งเสริม เริ่มตั้งแต่ตามหลักของเพิ่นก็ได้กิเลสทั้งหลายแหละ มีหมด กิเลส 1,500 ตัณหา 108 หรือพูดกันง่ายๆ ก็ความถือตนถือตัว ความถือยศถือศักดิ์ตามโลกเขาผู้เดียว หาว่าเขาประมาทซาบเซิงแบบนั้นวิธีนี้ก็หาทางแก้ไขเขาแหละ หาทางทำลายเขา บางทีก็ว่าเจ้าทุกข์ผู้นั้นมั่งมีศรีสุข ผู้นั้นเว้ารูปนั้น ผู้นี้เว้ารูปนี้ แก้อิหยังว่าซั่น แก้ความยึดถือตัวเองเท่านี้แหละ ตัวใหญ่ สิ่งต่างๆ ที่มันมากระทบกับจิตใจ ลดละออกไปหมด เขาสิด่าสูงๆ ต่ำๆ ก็ตาม เขาสิฆ่าสิหยังก็ตาม หาทางหลีกเอา แต่ว่าบ่ได้ผูกโกรธ บ่ได้ต่อต้าน บ่ได้ต่อล้อต่อเถียงเขา ละหมดทุกสิ่งในสิ่งที่จะเป็นโทษแก่ตนและบุคคลผู้อื่น ยังส่วนละอดทนไว้ เอาขันติธรรมตัวนี้แหละเป็นหลัก แค่นี้ก็ยังดีอยู่ บ่ได้เอารัดเอาเปรียบกัน นี่บางคนบางหมู่ก็ยังเคยมาหาเจ้าของอยู่บ่เซา เป็นพี่เป็นน้องกัน พ่อแม่ตายไปแล้ว แย่งกันมูลมรดก ฟ้องร้องกันฮอดโรงฮอดศาล เบิดไปเบิดคน ล้มคนละทาง เบิดมือ พวกทนายความกินไปหมด เบิ่งดู พ่อแม่หาไว้แล้วก็รักษาบ่คุ้ม ก็เพราะหยัง ก็เพราะจิตใจตัวเองนี่แหละ เพราะว่าสิ่งอำนาจฝ่ายต่ำ เพิ่นเรียกว่ากิเลส เรียกว่าอำนาจฝ่ายต่ำ สิพัวพันดึงดูดจิตใจของคนให้อยู่ในใต้อำนาจของเขา เขาสั่งหยังก็ว่าไปตามเรื่อง แต่พระพุทธองค์เพิ่นรู้หมดสิ่งเหล่านี้ ก็เลยลดละออกหมด จิตใจก็เลยเกิดสว่างไสวขึ้น เกิดลอยเด่นขึ้นมา บ่มีผู้มากดขี่ข่มเหง กิเลสก็ลดละออก ความยึดถือตนถือตัว อัตตา อัตโต ยังเพิ่นว่ามื้อนี้ในด้านธรรมะหลาย หลายสื่ออยู่ เพิ่นลดลงหมด เฮ็ดจั่งใดจั่งลดได้ เฮ็ดจั่งใดจั่งเห็น ต้องเห็นซะก่อน เพิ่นพยายามทำจิตใจตัวนี้ให้สงบ บ่ให้มันวิ่งเต้นไปตามสัญญาอารมณ์ทางนอก นั่งเบิ่งใจเจ้าของ บ่ต้องนั่งเบิ่งแนวอื่น มีสติครอบครองดูแลอยู่หั่น ตั้งว่าให้อยู่ในจุดใดก็ต้องอยู่จุดนั้น จนกว่ามันสิสงบลง จนกว่ามันสิว่างจากอารมณ์ทางนอก มาทางตา หู จมูก ลิ้น กาย ใจ ทั้งธรรมารมณ์ทั้งหมดบ่ได้เกี่ยว กำหนดอยู่ในจุดเดียว เพิ่นยังเฮ็ดพระให้เห็นอยู่นี่ พระปิดทวารทั้งเก้า บ่แม่นเอามือปิดตาปิดหูซั่นนี่ เอาสตินี่ปิดใจโลด อยู่ในใจ เจ้าอยู่นี่ก็ต้องให้เจ้าอยู่นี่ กำหนดอยู่ในพุทโธก็ต้องอยู่ในพุทโธ กำหนดว่าลมหายใจเข้าออกก็อยู่ในลมหั่น นี่เป็นพยายามผูกจิตใจให้อยู่ในส่วนจุดใดจุดหนึ่ง แต่ในอารมณ์กรรมฐานเพิ่นสอนไว้ถึง 40 อย่างพุ้นน่ะ เสียเฮาเอาสักอย่างหนึ่งเท่านั้น มันถูกจริตนิสัยเฮา เฮาก็เอาอย่างนั้นแหละ กำหนดให้จิตมันพักผ่อน อันนี้จิตใจบ่ได้พักผ่อนเลย เฮเร่ร่อนลอยอันพันอย่างตามสัญญาอารมณ์ ทำงานอยู่ก็ตาม นอนหลับอยู่ก็ยังฝันไปตะพึดตะพืออยู่เลยคนเฮา จิตใจอ่อน พอบ่ได้สูนแน่ล่ะ เป็นไปทางบ่แม่นดอก มีแต่หาทางสิแก้แค้นเขาอยู่ตลอด ฟ้องร้องกัน ถ้าทำลายผู้อื่นก็ซ้ำทำลายตัวเองอะ มันสะท้อนกลับมาถึงใจเฮาคือเก่า ฉะนั้นเพิ่นต้องรู้ในสิ่งเหล่านี้ เพราะเมื่อใจสงบแล้วฮู้จักดอก จิตใจรวมหมด ถ้ารวมถึงขั้นใหญ่แล้วสบาย ขั้นอัปปนา หมายความว่ามันขาดจากหมด อารมณ์ทั้งหก ตา หู จมูก ลิ้น กาย ใจ ขาดตอนไปหมด เห็นไหม แต่ร่างกายนี่ก็บ่รู้สึกว่ามีร่างกาย โลกทั้งหลายโลกนี่บ่มีเลย มีแต่ธรรมชาติจิตอย่างเดียว ใสแจ๋วอยู่น้อยๆ ใหญ่ก็มีหิ่งห้อยจักหน่อยซั่น นี่รวมหมดเลย เราลองฝึกให้มันรวม มึงเป็นคนเฮา เฮามาฝึกหัดกันอยู่นี่หลายปี ตั้งวัดว่านานมาแพง ถ้าจิตใจหดเข้าไปหั่น สังเกตได้แหละ อันใดสิมาผ่าน มาผ่านค่อยผ่านแฮง มาผ่านขนาดใด ฮู้จักหมด เพราะมีแสงสว่างนี่ คือจั่งไฟเฮานี่ แมงอันนี้บินมาตัวน้อยๆ ฮู้จักหมด จั่งไฟนีออน คันไฟน้อยๆ ก็เห็นน้อย แต่คันไปผ่านใกล้ๆ ก็เห็นอยู่ อันใดควรแก้ควรไข ฮู้จักทางแก้แล้วบัด อันใดมันเป็นของดีของบ่ดี ของมาทำให้ไฟดับไฟมอด เฮาก็สิฮู้จัก นี่มันใจมันอยู่นำตัวเฮานี่ ตัวพาแล่นวนโลกอยู่นี่ ว่าเป็นบาปเป็นกรรม ตกทุกข์ได้ยากนานับประการ อย่างโลกอยู่ในปัจจุบัน เรื่องของจิตใจน่ะเป็นผู้แจกออกไป มันสร้างกรรมนั่นสร้างกรรมนี่ กรรมนี่เป็นผู้จำแนกแจกจ่ายให้เป็นไปตามรูปต่างๆ เป็นสัตว์น้ำสัตว์บก เป็นคนหูหนวกตาบอด แขนขาดขาขาด เป็นคนบ่สมประกอบนานับประการ ยังเห็นกันอยู่ในโลกเฮา เป็นคนทุกข์ทรมาน มีโรคภัยไข้เจ็บประจำ หนักเข้าเกิดง่ายตายเร็ว อยู่จั่งซั้นแหละ อันมื้อนี้เฮามามองเห็นเหตุ มื้อนี้เพิ่นให้เบิ่งเหตุมัน เหตุมันอยู่ไส อยู่กับใจหั่นแหละ เหตุ เหตุปัจจโย ตัวมหาเหตุใหญ่ ตัวนี้แหละเป็นปัจจัย เอาตัวเหตุแล้วก็มีอันไหนล่ะต่อไป เพิ่นเอาหลักของ เว้าตามภาษาง่ายๆ สิเข้าใจง่ายก็ คือในปฏิจจสมุปบาทเนี่ย ตัวอวิชชานี่เป็นตัวต้น อวิชชาเนี่ยเป็นเหตุให้เกิดนามรูป ให้เกิดเป็นรูปเป็นตัวเป็นคนมา ตัวบ่รู้เท่าเลยนี่ว่า เกิดมาแล้วก็เจ็บก็ป่วยก็ตายอยู่ซั่นนั่นแหละ ตายแล้วไปเกิดอีก เกิดมาแล้วก็เจ็บก็ตายก็ป่วยก็ตาย อยู่จั่งซี้ วนกันอยู่จั่งซี้ แล้วพระพุทธองค์เพิ่นมาพิจารณาเบิ่งเรื่องของจิตของพระองค์ เพราะจิตรวมพับเท่านั้น ความหมุนเวียนเปลี่ยนแปลงมันในเรื่องของจิตอย่างเดียว ตัวเหตุใหญ่ ถ้าบ่สอนจิตก็สอนบ่ได้ ทีแรกเพิ่นก็ไปสอน เพิ่นก็ไปเชื่ออย่างอื่น อย่างพวกอนาลดาบส อุทกดาบส อันนั้นมันยังเป็นเรื่องทางนอกอยู่ พอจิตสงบแล้วก็มีปัญญาเกิดขึ้นแทรกขึ้นมา มาพิจารณาเบิ่ง โอ้ย มันตัวเหตุใหญ่มันอยู่นี่เด้ ว่าซั่น พยายามหาแก้จิตใจตัวเองเลย เวลาเพิ่นสิกลับเข้ามาสู่สภาพเดิม จิตใจมันก็ค่อย พอมันลงจาก ว่างจากสมาธิขั้นใหญ่แล้ว อันนี้ก็ค่อย ค่อยๆ แล้วจั่งฮู้จัก ฮู้จักว่าตัวเจ้าของ ฮู้จักว่าตา หู จมูก ลิ้น กาย ใจ มันฮู้จักเรื่องเข้ามา จั่งค่อยฮู้จักเรื่องทางนอก คันเข้าไปหั่นน่ะดับเบิดของมัน ถ้าออกมาแล้วก็ความรู้ก็ต่างเก่านี่ จิตใจก็เบา กายก็เบา อันไหนต่างๆ บ่ใคร่มาวี่แววดอก คือเพิ่นจนเฮ็ดจนทำในชำนาญแล้วเข้าได้ทุกระยะ ของทุกสิ่งทุกอย่างละเอียดยิบจนถึงขนาดใดก็ต้องฮู้ เพราะว่าความสว่างนี่ สิมีสว่างน่ะคือเรื่องของปัญญา พอจิตสงบแล้วมันก็สว่างขึ้นมาโลด บางคนก็บ่สว่างก็พยายามค้นเนื้อ มันก็เกิดสว่างขึ้นทีหลัง เรามองเห็นหมดเลยหั่น ของเล็กๆ น้อยๆ ของเก่าแก่ ซึ่งเฮาบ่เคยรู้มาก่อน มองเห็นว่าไปเกิดมาจากชาติจากภพอยู่มุมใดแก่ใด เกิดอยู่บ่อนใด สร้างบาปสร้างกรรมมาใด มันได้ผลแบบใด สร้างบุญมันได้ผลแบบใด อ่านได้เด้หั่น แล้วคันเห็นว่ามันเป็นบาปแล้วผู้ใดสิกล้า คันตัวเหตุมันให้สร้างบาปสร้างบุญ มันสิเกิดมาเป็นรูปเป็นนามก็ฮู้จักไว้แล้ว ความบ่รู้เท่านั้น อวิชชาเพิ่นว่า สาสันบ่ได้มาเกิด แต่แล้วเฮาฮู้จักอยู่จั่งซี้แหละ แต่แล้วคันพยายามหาทางเกิดอยู่ตลอดวันเวลาอยู่ซั่น บ่อนเกิดบ่อนตายผู้ใดก็ฮู้จักซั่ว เราบ่เฮ็ดคือแบบของพระพุทธองค์ แม่นผู้ใดสิเทศน์เท่าใดก็ยังคือส่ำเก่าหั่นแหละ คือบ่เห็นซะก่อนแล้วบ่ตื่นดอก บ่ยอมเชื่อ เชื่ออยู่เชื่อน้อยๆ บ่เชื่อหลาย เจ้าของเคยเว้าอยู่บ่เซา คล้ายๆ กับว่า คันเฮามาเคยมาวัดมาวาอยู่ตลอด นี่คันผู้หนึ่งมาเว้าว่า ห้วย เสือตัวหนึ่งอยู่หั่น มันสิมากัดคนเด้อ ว่าซั่น อยู่ต้นไม้ต้นนั้น บ่ทันเชื่อเลยหั่น พอเห็นพ่อโว้มานี่ เพิ่นจั่งสิตื่นไปทางบ่แม่น พู้นแล้วเห็นโตซะก่อนจั่งสิเชื่อติ ฉะนั้นธรรมะของพระพุทธองค์เพิ่นจั่งว่า รู้แล้วก็ต้องให้เห็นพร้อม พระพุทธองค์เป็นผู้รู้ยิ่ง แล้วก็เห็นจริง จะได้นามว่าเป็นพุทธะ รู้บ่เห็นมันก็บ่ได้เรื่อง บ่ได้ประโยชน์ ใจมันบ่ยอม รู้หลายปานใดก็บ่ยอม ฉะนั้นเฮ็ดจั่งใดเฮาสิเห็นตามความจริงของธรรมชาติของจิตของเฮา มันมีความหมุนเวียนเปลี่ยนแปลงแบบใด นี่ตัวเหตุใหญ่ที่จะต้องแก้ไข เดี๋ยวนี้เฮาวิ่งไปตามสัญญาอารมณ์ของเขาเลย อยากเป็นนั่น อยากเป็นนี่ อยากได้นั่นได้นี่ เดี๋ยวก็ว่าทุกข์ เดี๋ยวว่ายาก เดี๋ยวว่าจน เดี๋ยวว่าสิหารูปนั่นวิธีนี้ หากันอยู่จั่งซั้นแหล้ว มันเกิดมา บ่ว่าตั้งแต่ 100 ปีแล้ว มัน 1,000 ปีก็บ่เห็นแหละ 10,000 ปีก็บ่เห็น ก็อยู่ไปซั่นนี่แหละ ถ้าหากเฮามาประพฤติปฏิบัติในด้านธรรมะ เพราะว่าเชื่อธรรมะเด้ เชื่ออยู่ซื่อมัน แต่ว่าหากบ่ยอมเฮ็ดนำทำตาม ถ้าหากลงมือประพฤติปฏิบัติทดสอบเบิ่งให้รู้เบิ่งดู ความรู้มันน่ะเกิดขึ้นมาเอง มันทั้งสอนตัวของมันเองนั่นแหละ แล้วเฮาไปเพ่งเล็งแต่ผู้อื่นน่ะบ่ถูก เจ้าของนี่ถูกหมดซะเลยโดยมาก คันนี้ถ้าหากเป็นอย่างนี้ตามแบบของพระพุทธเจ้า ตามตำนานเพิ่นกล่าวไว้ พอจิตใจสงบปัญญาเกิดขึ้นมาก็รู้แหละ รู้ไปทั้งหน้าทั้งหลัง เพราะมันบ่ได้เกี่ยวข้อง บ่เป็นห่วงในร่างกาย บ่เป็นห่วงในสัญญาอารมณ์ บ่ได้มีหมู่นี้ มีจิตใจอันบริสุทธิ์แล้วก็มองไว้แหละ เห็นแล้วกับผู้ใดเห็นแล้ว ว่าตั้งแต่ว่าสิจิตใจมันสิยินยอมแล้ว มันยอม ยอมจนไห้พู้นแหละ บ่อยากไห้มันก็ไห้ มันสงสารตัวเจ้าของเอง คือว่าเจ้าของโง่หลาย แล้วคราวนี้ก็สอนมันได้แล้ว มันเห็นไปหลายร้อยอันพันอย่างแล้ว จนเกิดญาณขึ้นมาอย่างพระพุทธองค์ นี่เพิ่นเรียกว่าบุพเพญาณมองเห็นข้างหลัง แล้วก็ญาณต่อไปก็รู้จักจุติและเกิดแล้ว มันละเอียดไปนำเนี่ย ก็เรียกว่ารู้จักจิตใจ ผู้ที่ไปเกิดก็มี ผู้ที่เกิดมาก็มี ผู้กำลังไปก็มี ผู้ไปตกนรกก็มี วุ่นวายยุ่งเหยิง ฮ้ายกว่าอยู่ในตลาดสดแล้ว ผู้สิไปนั่น ฮ้ายกว่าสิไปเบิ่งหนัง ผู้ออกผู้เข้าอยู่จั่งซั้นแหละ เพราะว่าได้สร้างมาแล้วเด้ คันเห็นจั่งซั้น ผู้ใดสิบ่ตื่นบ่ท่วง นี่มันบ่เห็นในจิตใจของเฮา ซ้ำบ่ค่อยอยากลบ ต่อไปจั่งฮู้จักคุณออก อาสวักขยญาณ ญาณใหญ่นั่น ญาณอันพิเศษ ของเล็กๆน้อยๆ มลทินอยู่มุมใดแก่ใด เพิ่นมองเห็นหมด เพิ่นคอยลดละของเพิ่นเอง เห็นโทษเห็นภัย ทดสอบเบิ่งหมด อันนี้แหละก็ลงเข้ามาตก ถ้าพิจารณาในปฏิจจสมุปบาทก็เลยไปจนต้นสุดท้าย แต่แล้วก็มารวมอยู่ในอริยสัจสี่แหละ ทุกข์ล้นแหละ เป็นหยังยังทุกข์ เกิดมาแล้วก็สิทุกข์เนี่ย เกิดแก่เจ็บตาย มันทุกข์มาแต่ไส ต้นเหตุ ค้นกับตัวสมุทัยและตัวเหตุใด ตัวความทะเยอทะยาน ส่งหน้าส่งหลังไปหั้นไปนี่อยู่ สร้างในสิ่งที่บ่ดี จนกว่าสิรู้ถึงความเป็นจริงในสิ่งเหล่านี้ เรียกว่านิโรธ คือปัญญาอันแก่กล้า นี่ตามแบบของพระพุทธองค์ ก็รู้จักนิโรธแล้วก็รู้จักมรรค ส่วนตัวหนทาง บ่อนเหตุบ่อนธรรม นี่ว่าตามภาษาง่ายๆ แล้วคันผู้ใดไปเห็นเอาไว้ ผู้อยากมาเกิดอีกหรอก หมู่เฮานั่นโดยมากมีแต่อยากเกิดได้หลาย ผู้ใดก็บ่ได้เคยเกิด ก็มีแต่อยากไปหา มันเคยเกิดมาน่ะ อยู่ที่ใดใดไหนก็หากันอยู่บนบุญบนไหว้ แต่เกิดมาก็ดี ว่าจะพยายามมาค้นคว้าพิจารณาปฏิบัติให้รู้ถึงความจริง ถ้ารู้ของจริงแล้วเฮาก็ไปได้แหละ ไปนิพพาน หรือไปหาพ้นจากกองทุกข์ แม้แต่พระพุทธองค์มันก็ต้องมาเกิดอยู่นี่ ในโลกมนุษย์เฮา มีธาตุสี่ขันธ์ห้าคือเฮาหมด พระอริยเจ้าก็มีธาตุสี่ขันธ์ห้าหมด ต้องให้มีครบซะก่อน แต่ว่ามีมาแล้วเพิ่นให้ลดละซะ คันละได้แล้วก็ไปสู่ความบริสุทธิ์แล้ว สำคัญบ่ละนี่ติล่ะ ถ้าผู้บ่ได้เกิดเป็นมนุษย์แล้วก็หาโอกาสยาก มีมาแล้วก็ คันบ่มีมาสิเอาหยังละ มันก็ต้องมีมาซะก่อน ถ้าบ่มีต้องสร้างให้มี มีแล้วต้องให้ละ ปัญหามีอยู่จั่งซั้น ของทุกสิ่งทุกอย่างนี่ก็มันเป็นของบ่ดีเบิด แต่ว่าหาซะก่อน คันบ่มี หามาได้แล้วให้ละ นี่ปัญหามันสำคัญ หาธาตุ หาขันธ์ หาร่างกาย อาการ 32 มาแล้วก็ต้องให้ละ คันไปยึดไปติดอยู่แล้วก็ผิดแหละ มีร่างกายก็ลดละร่างกาย อย่างที่ผู้ที่ค่อยลดละเข้ามา ก็อย่างพระเจ้าพระสงฆ์นี่ลดละจากทางฆราวาสมา ก็ยังอยู่ในร่างกายก้อนนี้ ก็มาหาวิธีแก้ร่างกายก้อนนี้ แต่ก็ยังอยู่คือเก่าเนี่ย ไปทำลายเขาบ่ได้ เพราะว่าของเรานี่มันเกิดมาตามบุญวาสนาของแต่ละคน ทำลายก็ผิด แต่ละด้วยอำนาจของจิตใจซื่อๆ แก้อาการของจิตซื่อๆ แต่ก็อยู่นำกันคือเก่านี่แหละ มันสิมีครอบมีครัวมีหยังก็ตาม อยู่หั่นล่ะ แต่ว่าให้ละอยู่ในใจ บ่ให้ยึดถือ บ่ให้เป็นอุปาทานยึดมั่นถือมั่น ของทุกสิ่งมี แต่ว่าก็ถือพอเป็นพิธี แต่ให้ละอยู่ในหั่น ใจเฮาบ่ได้ยึดถืออยู่หั่น บ่อนอยู่มันมีอยู่อีกจุดหนึ่ง ถ้าอยู่นำโลกก็เฮ็ดไปตามโลก แต่แห่งบ่อนอยู่ แห่งอยู่หม่องหนึ่ง หม่องสิไปมีอยู่แล้ว นี่เฮาฝึกหัดจิตใจแบบนี้ได้ดีหลาย เพราะว่าสิถิ่มซะถิ่มซ้ายไปโลดของเราบ่ได้ ของเรานั้นมันก็มีคุณแก่เฮา ก็สิได้สร้างเนื้อสร้างหนัง มาเป็นรูป คนมีอาการ 32 สิต้องบำเพ็ญบารมีมาบ่หน่อยเด้ แต่ว่าเกิดมาแล้วก็ยังบ่สมบูรณ์อย่างที่กล่าวมาแล้ว หรือบางคนบ่ได้เกิดไปเป็นสิงสารสัตว์นานาประการ หาโอกาสสิมาเป็นคนเนี่ย แต่มาแล้วมันมีโอกาสเต็มทีแล้ว ถ้าเฮาบ่เฮ็ดเวลานี้สิไปเฮ็ดยามใด มีร่างกายสมบูรณ์บริบูรณ์ พระพุทธองค์มันก็สอนลงในตัวของคนนี่แหละ ตัวของเทวดาอินทร์พรหมนี่แหละ ให้ปฏิบัติตามแนวนี้ แนวของพระพุทธองค์สอนไว้แหละ ของทั้งหลายมีแล้วก็ให้ลดให้ละ อย่าไปยึดไปถือ ถ้าหากเขาว่าสูงๆ ต่ำๆ หรือไปหาโกรธหาแค้น คันโกรธแค้นก็แสดงว่านั่นแหละ มันยึดถือเนี่ย มันหวงเนี่ย ต้องแก้จิตใจตัวเอง บ่มีโกรธ บ่มีแค้น ผู้ใดว่าหยังก็ต้องหาทางแก้ไขอยู่ซั่น อันนี้ก็มาวัดเท่าใดก็มีผู้ว่าเนี่ย พะแนงขึ้นแฮงเท่านี้ จิตใจบ่มีทางลง มีแต่มันขึ้น มันก็บ่เข้าถึงใจ แล้วมีแต่สัญญาทางนอก นี่ต้องให้พิจารณาซั่น พระพุทธองค์เพิ่นลดละสิ่งเหล่านี้หมด เพิ่นจะได้นามว่าพุทธะเด้ ความยึดถือในสิ่งต่างๆ หมดทั้งโลก แต่ว่าบ่มี เฮ็ดให้มันมี มีแล้วให้ละ นี่เพิ่นสอนจั่งซั่น เฮ็ดจั่งใดก็ตาม สร้างนั่นสร้างนี่ สร้างผลประโยชน์น้อยๆ ใหญ่ๆ สร้างหลายเท่าใดแฮ่งได้ละหลาย ถ้าบ่ละแฮ่งติดหลาย นี่ปัญหามีอยู่จั่งซั่น นี่ธรรมะนี่สำคัญเด้ บ่ว่าคันสิว่าให้ละ สิไปเฮ็ดหยังแนว สิไปหาขอหมู่กินก็บ่แม่นเด้ ต้องเฮ็ดต้องทำ มีร่างกาย ทำแล้วล่ะ อย่าให้ไปยึดถือเท่านั้น แก้ความยึดถือ ว่ามันไปแก้ของทางนอก นี่ไปเพ่งแต่ของทางนอกโดยมากคนเฮา บ่ได้เพ่งเข้ามาหาจิตใจตัวเอง นี่คันลดละสิ่งเหล่านี้ไป ค่อยเบาบางไป เบาบางไปนำมัน คือเฮาฮู้จักกันอยู่แล้ว ร่างกายก้อนนี้ก็บ่แม่นสิได้เอาไปนำ เอาไปขึ้นชั้นฟ้าสวรรค์ไส ผู้ใดก็ลงอยู่จั่งซี้ ก็ฮู้จักตายกันหมดอยู่จั่งซั้น เอาไปเผาไปกี้กันถิ่มอยู่ ไปฝังถิ่มอยู่จั่งซั้น แม่นสิเอาอายุเท่าใด ซุมื้อนี้ก็พอ 100 ปี ว่า 100 กว่าปีแน่สิกันจั่งหลาย เท่านั้นหนึ่งตั๊ว แล้วมีเจ็บมีปวดมีท่านั้นท่านี้ นี่เพิ่นว่าเทวทูตดอก เพิ่นมาหยอกมาล้อให้ฮู้ ให้รู้สึกตัว ว่าจั่งใดก็สิตายอยู่แล้ว สิสร้างเอาคุณงามความดีเถอะ เพิ่นว่าจั่งซั้นเด้ เพิ่นมาเตือนมาบอกอยู่ตลอด แต่ว่าก็ยังคือเก่าอยู่จั่งซั้นแหละ ตายก็ตายซั่นตั๊ว ว่าซั่นติ บ่จักแนวเฮ็ดบางคน แต่แล้วเพิ่นมาเตือนว่าร่างกายก้อนนี้เกิดขึ้นมาแล้วก็สิแก่สิเจ็บสิตาย เพิ่นว่าจั่งซั้น แม่นจั่งใด มันสิเป็นฮอดพระพุทธเจ้า เพิ่นก็ยังไปอยู่หั่น เพิ่นเลิศถึงขนาดใด ของธาตุของโลกเลย มาเอาดินน้ำลมไฟนี่ อยู่ในโลกอันนี้มาเป็นตัวเจ้าของ แล้วก็เลยเกิดความหึงหวงว่าเป็นตัวเจ้าของ ว่าเป็นโก้ เป็นเก๋ เป็นสวย งามแข่งกันไปฮอดนางงามโลก นางงามจักรวาลหยังอยู่ หลงกันเสียเงินไปจักเท่าใดเท่าใด มาแล้วมันก็สิลงสู่หลักนี่หมด พระพุทธองค์มาสอนตามความเป็นจริงนี่ มาแก่เจ็บตายเนี่ย บางคนก็ไปหาอยู่หากินว่าผู้นั้นได้เงินหน่อยเงินหลาย ซื่นๆ นานา คันเว้าทางเรื่องเงินน่ะซื่นกันโลด แต่ในมื้อนั้นก็เอามากิน มาอยู่ตามธรรมดาเฮาเนี่ย ใช้ชั่วคราวแล้วก็เบิดไปคือเก่าหั่นแหละ ก็ฮู้จักอยู่แล้ว แต่หากอยาก อยากบ่ได้ก็อยากอยู่จั่งซั้นล่ะ เลยยุ่งเสียเวลา บ่ได้สร้างคุณงามความดี เราไปยังว่าฝึกหัดดัดแปลงมันอย่างเต็มที่ จั่งใดก็ว่าสิตายอยู่แล้ว นั่งมันเจ็บหั่นเจ็บนี่ เจ็บตัวนี้มันบ่พาตายยอมดอก นั่งไปจนถึงมันสิตาย มันฮู้จักดอก ฝืนจิตใจนี่ แก้จิตใจนี่ จิตใจมันยึดมันถือแน่นปานนั้นนี่ ความยึดถือ ความอุปาทาน ความยึดมั่นถือมั่น นี่คันใจบ่ไปยึดแล้วมันบ่มีเจ็บมีปวดดอก ก็คือฝึกหัดให้อยู่ในความสงบจักหน่อย บ่มีทางใด หาทางหลีกอยู่ตลอด หาทางออกอยู่ตลอดเวลา แต่ใจเฮานี่แหละพาเป็น บ่แม่นแนวอื่นพาเป็น เขาเฮ็ดแต่บ่อนอื่นน่ะ ตัวหางยากพอตัว เฮาบ่อยากฝึกหัดของเฮาเนี่ย ปล่อยไปตามอารมณ์ของมัน ก็เลยยุ่งเหยิงกันอยู่เบิดทั้งโลก แม่นว่าถือพุทธศาสนาไว้ได้ก็ถือซื่อๆ หั่นแหละ แต่แล้วก็ปล่อยไปตามยถากรรม ว่าถ้าได้ทุกข์ได้ยากมาฮ้องคางเขาแล้วสิว่าสิตาย คางแล้วก็บ่ฟังเสียงผู้ใดดอก ของธรรมดามันสิเป็นจั่งซั้นอยู่แล้ว ผู้ใดสิไปห้ามได้ โลกนี่แต่เทวดาก็ยังเบิดระยะคือกัน พรหมโลกก็เบิดระยะ แต่เขาอายุยืน บ่ได้ทนทุกข์ทรมานโดน หรือว่าเป็น 9 กัป 10 กัป 40 กัป มันก็มี เพราะว่าอยู่เป็นปีซั่น เกิดมาโดนเท่าใดก็ทุกข์เท่านั้นแหละ บ่เห็นพระพุทธองค์เพิ่นสอนเด้อ ปัจจุปาทานขันธาทุกขาน่ะ มารวมอยู่ในขันธ์ห้าก้อนนี้น่ะ รูป เวทนา สัญญา สังขาร วิญญาณ ทุกข์ทั้งหลายแหละมารวมอยู่นี่หมด ผู้ใดมีรูป เวทนา สัญญา สังขาร วิญญาณ มีขันธ์ห้า มีตัวเจ้าของ นี่แหละมันก็รวมอยู่นี่ตัวทุกข์นี่ มันบ่ได้อยู่บ่อนอื่นนี่ แต่ว่าพอเพิ่นรู้เรื่องของต้นเหตุของทุกข์พวกนี้มันมาจากไส เพิ่นค้นพ้อนิดเดียวซั่น มันว่างแล้วเด้ เพราะซั่นใจบ่ยอม มันบ่ยอมว่าง ก็เห็นบ่อย่างพระสารีบุตรไปฟังเทศน์ของพระอัสสชิ เพิ่นเว้านิดเดียวซั่น ว่าพระพุทธเจ้า ทีแรกเพิ่นก็ถามยาวอยู่ว่าบวชในสำนักไหน ผู้ใดเป็นศาสดา ก็ว่าพระสมณโคดม เพิ่นสอนจั่งใด เพิ่นสอนให้ฮู้จักเหตุ คันฮู้จักเหตุแล้วก็ละเหตุน่ะมันก็เป็นผล เพิ่นว่า เหตุมันหยัง เหตุทุกข์อยู่ไสหั่นนี่ เดี๋ยวนี้มันไปอยู่ในใจเฮานี่อยู่ เหตุทุกข์ คันเห็นเหตุอยู่ในใจแล้วมันลดละได้หมดทุกชีวิตแล้วในโลกนี้ ถ้าว่าเห็นแล้วก็หลงไปตามเรื่องของเขา คำว่าหลงในที่นี้มันก็ว่าตัวอวิชชา ตัวใหญ่โต มันบ่อยู่บ่อนอื่น อยู่นำตัวเฮานี่ นอนเฝ้ากัน นั่งเฝ้ากันอยู่นี่ ทั้งไห้ทั้งหัวก็อยู่นำกันนี่ แต่หั้งบ่ลดบ่ละซื่อๆ เด้อยู่ ก็ลองละเบิ่งดู กล้าหาญเด็ดเดี่ยวต่อสู้ มีศรัทธาอย่างเต็มแบบ เจ้าของว่ามีทางโลด แต่ว่านั่งไปได้เจ็บๆ ปวดๆ เจ็บก็ตาม อันเรื่องของมันนี่มันเรื่องของใจ มันหาทางออก ถ้าพูดถึงนั่งสมาธิ เจ้าของเคยสู้มาแล้วคือกันเรื่องของมัน อันนี้เขามันมึนตั้งแต่ตีนไปฮอดถึงหัวพุ้น จิกก็บ่เจ็บ ถามผู้ใดก็ว่าจะเป็นโรคเหน็บชา เหน็บชา เหน็บหยังก็ตามมันก็ มันขี้คร้านไปหายา ขี้คร้านไปหาง้อคน ไปหาหมอยมหมอยา เดี๋ยวก็บ่เฮ็ดหยัง เอาสมาธิเนาะแก้มันโลด ตั้งสัจจะอยู่ สินั่งอยู่ 7 มื้อ 7 คืน คันมันบ่เซาตายก็ตาม ของเท่านั้นเอง อยู่ผู้เดียวซั่น อยู่ในป่า นั่งกำหนดจดจ่อเข้าไปในส่วนไหนที่เฮากำหนดนั่นแหละ ที่ไปมันสิเจ็บมันก็ตามมันแหละ เป็นเรื่องของเขา สู้มันอยู่หั่น เอาอดทนก็ต่อสู้ ขันติพระพุทธองค์เพิ่นสอนไว้แล้ว หนักเข้าวัน ผลสุดท้ายได้ 3 มื้อ แต่มันหายก่อน มันสินั่งเจ็ดมื้อเจ็ดคืน นั่งทั้งกลางคืนกลางเว็นนี่ อันนี้มันได้เห็นอะไรจั่งเขาเว้า ค่อยเว้า อันนี้ก็ มันก็เซามาเลยแหละ บ่มีว่าได้ใช้ยาหยัง มันก็สิเกิดขึ้นอีก แล้วก็บ่อยากอยู่ มันก็แต่ปีพู้น แต่ปีพรรษา 5 ก็เดี๋ยวนี้มันก็แปด 50 พรรษาแล้ว มันก็ คันสิมันสิคืนก็พอคืนแล้วล่ะ เฮาอย่าไปหาคิดย้านมันมาง่ายปานนั้น แต่ถ้าสร้างบาปสร้างกรรมแล้วเบิ่งคือจั่งฆ่าใส่คือหยังนี่ซะ กรรมแนวใดแนวมันสิได้น่ะ เอารัดเอาเปรียบเขา ฉ้อโกงเขา หาทางล่อ ประเทศได้เหลี่ยม ล่อเอานั่นล่อเอานี่ของเขาหลายแนวพันแนวก็มี นักเขาก็ฆ่าสัตว์เสียชีวิต ฆ่ามาจักเท่าใดเท่าใด บางคนจนเป็นอาชีพ บ่มีทางย้าน เอาทางได้เป็นกิน แนวพวกนั้นบ่ย้านดอกว่า ให้คิดเบิ่งดู แล้วคนเฮาบ่อยู่นำกันโดนปานใด อย่างมากก็ 100 ปีเท่านั้น ไปคนละทางแล้ว แม่นผู้ใดคือกัน สิว่ายศใหญ่ปานใดก็ตาม มีเงินหลายปานใดก็ตาม ของโลกมันก็ต้องอยู่ในโลก ผู้ใดสิเอาหนีไปจากโลกหน่วยนี้เลย มีเงินหลายล้านหลายโกด หลายพันล้านแสนล้าน ก็บ่ได้ขนหนีไปสวรรค์นิพพานนี่ มันก็ถิ่มไปนี่หมดตั๊ว แม้แต่ร่างกายก็ยังสิถิ่มไปกับแผ่นดินนี่ เอาแต่ความดีเจ้าของเท่านั้น เอาใจตัวเดียวนี่แหละ คันเอาไปใจบ่ดีก็ไปทางบ่ดีคือเก่า สอนเอาตัวเองนี่ สอนเอาใจตัวเอง ให้เฮาคิดว่าจั่งซั้น แต่แนวอื่นก็เฮ็ดนำหมู่อยู่ เฮ็ดไปตามประเพณีโลก แต่ทางในก็ต้องเอาตัวเจ้าของอยู่ เพราะฮู้จักโลกทั้งหลายแหละ มันบ่ได้อยู่ประจำ คันอยู่ก็ทุกข์โลดอยู่ในโลก เฮาสิหาทางไปอยู่แล้ว โลกของคิดมันมีหลายแห่ง พระพุทธเจ้าเพิ่นสอนไว้อย่างดี โลกอย่างอบายโลกก็อย่างสิงสารสัตว์ต่างๆ พวกเปรต พวกผี พวกอสุรกาย อันนั้น พวกนั้นตกอยู่ในโลกขั้นต่ำเนี่ย ลงฮอดนรกพุ้น แต่ว่าโลกขั้นกลางคือโลกมนุษย์เฮานี่แหละ ทำได้เฮ็ดได้อยู่ในระยะนี้ ผู้จะได้มาเกิด มาเป็นพระพุทธเจ้าก็ต้องมาเกิดอยู่นี่ เป็นพระปัจเจกก็มาเกิดอยู่นี่ เป็นพญาจักรพรรดิธิราชก็ต้องมาเกิดอยู่ในมนุษย์นี่หมด สิได้เป็นเทวดาอินทร์พรหมไปอยู่ชั้นสูงๆ มันก็ต้องมาบำเพ็ญอยู่นี่หมด เพิ่นจั่งว่ามนุษย์เฮานี่ เป็นผู้ที่มีโชคลาภหลาย ในภาษิตว่า คิจโฉ มนุสสปฏิลาโภ มนุษย์โลกนี่ก็เป็นผู้ที่เกิดขึ้นมาเป็นคนมีร่างกายสมบูรณ์บริบูรณ์ โอ้ย เป็นผู้มีโชคลาภใหญ่ สามารถสร้างเอาความดีได้หมดทุกระดับชั้น นับตั้งแต่สวรรค์หกชั้น พรหมโลก 16 ชั้น อรูปภพอีกสี่ชั้น สร้างไปฮอดโลกุตตรโลก ตลอดจนถึงพระนิพพาน โสดา สกิทาคา อนาคา อรหันต์ เพราะใจดวงเดียวนี่มันสิเป็นไป ถ้าหากเฮาสร้างเอาทำเอา นี่เป็นโลกของใจหมด โลกของจิตทั้งนั้น แต่เฮาสิไปอยากอยู่ไปอยู่โลกใด แล้วผู้ใดก็สิอยากไปอยู่แต่นรกบ่ ให้อยากไปเป็นสัตว์ สัตว์น้อย สัตว์ใหญ่ สัตว์มีขา บ่มีขา ขาน้อย ขาหลาย เป็นซั่น หรืออยากไปเป็นมนุษย์ มนุษย์ส่ำใด อันนี้ขึ้นอยู่กับความดีที่เฮาฝึกหัดจิตใจของเฮาได้ ถ้าฝึกหัดไปเป็นจิตใจในทางบ่ดี มันก็ไปตามแบบบ่ดี กรรมมันตัวนี้ล่ะ ตัวต้นเหตุของกรรม ตัวมหาเหตุคือจิตใจ นี่คันเฮาฮู้ไปแน่ จนกว่าสิรู้ถึงเรื่องความจริงของมันแล้ว โอ้ย น่าสลดสังเวช สังเวชเจ้าของแน่ สังเวชผู้อื่นแน่ ทางสมาธิพระพุทธองค์มันสิชี้สอนเนี่ยบ่ แม่นแท้ๆ เลยความอันนี้ ว่ามันเป็นความจริง พระกรุณาคุณ พระมหาธิคุณ พระวิสุทธิคุณของพระพุทธองค์มีหมด อันนี้เพิ่นให้เคารพในนี่ ในวันวิสาขบูชา พระพุทธองค์เพิ่นมีครบครันบริบูรณ์หมด เฮาก็มาบูชาเพิ่นก็ได้อยู่ คันอามิสบูชา แต่แล้วต้องปฏิบัติบูชาให้ตัวเจ้าของเป็นเองคือเพิ่นได้ นี่ดีหลาย นี่ละแนะนำมา เพราะเป็นแนวทาง เอาละ ปัน